ইটা কিচ্ছু। যাও রে বা কটাইচ্ছা। ইগু আমার ফুড়ি তুমারে কে কইলো? ও, তোর ফুড়ি নায়নি? এ রে, আমি আরো মসজিদর মাইকো হুনছি, মেসাবে কইরা, হুরুতাইন্তরে টিকা খাওয়ানিত লইয়া যাইতা। আচ্ছা, ইগু যদি তোর ফুড়ি না তে, ইগু কার ফুড়ি? এরে, সময় নষ্ট করিও না, বাদে আব্বায় পাইলে কাম শেষ। আব্বায় নায় বেটি, বর্তমানে চাচায় লাগাল পাইছি। কিতা রে আফজল, ঘটনা কিতা? কটাইচ্ছা, তুমারে কইমু, আমি আরো বড় বিপদো পড়মু। কুনবায় মুড়া মারবায়, আর আমি মন্তাজ আলীর ফুয়ার কোমর ভাঙ্গিলিবায়। এই বেটা, কটাই মিয়ায় মানষর বিয়া ভাঙ্গইন, উপরে উঠার সিঁড়ি ভাঙ্গইন, মিষ্টি মধুর বিয়া ভাঙ্গইন, কিন্তু মানষর কোমর ভাঙ্গতে হুনছত নি কুনুদিন? চাচা, আমরারে যাইতে দেও রে বা। তুমি দৌড়ো কেনে? আমারে তুমরা দৌড়াইরায় নানি? তুমারে দৌড়াইতাম কেনে বা? ইতা কিতা মাতো? ইয়া আল্লাহ রে বাবা, অখন আমি আরো মনো করছি নানি, আমার পাপ মনো অয় জুয়ান অইগেছে, অলা মানিতাইরায়। ও বা, আফজলরে দেখলায় নি তুমি? হ্যাঁ? কুন আফজল? কার কিতা? আচ্ছা, আমি তারে চিনি নি? এই, তুমরা মাইতো না, আমি জিকাই। ওই, ওই, বেটায় মনো অয় লাঠি দেখিয়া নানি হুশ হারাইলিছইন। জিকা কর, জিকা কর। ওই রে পুত, হুশো কিতা বেড়া চলা চলের? চাচা কোনাই? ও বা, খাড়াওতে, আফজলে নু কাম ঘটাইলিছে রে বউ। দূর বেটা, এমলাতে তো আফজলরে গিয়া ধরতে। ইনো আমার লগে কিতা রে? যেমরে বাড়ি দিমু নানি, সুজা সুজি মাত। ইয়া আল্লাহ, আফজলে কিতা করছে? কইবায় তোরে মনে অয়। ও কটাইচ্ছা, জামশেদ খাঁর ফুড়ি লইয়া নু মন্তাজের ফুয়া আফজলে ভাগি গেছে। হে, কাম করছে। অখন যুদি ধরাইয়া দিলাইতে, তে ইতায় জানে মারিলিবা। কিতা বা, কিতা চিন্তা করো? না রে পুত, চিন্তা করিয়ার। গুলামর ফুয়া কিতা দুনিয়াত তার বেটিন পাইলো না রে। সাক্ষাৎ জানোয়ারর ফুড়ি লইয়া ভাগলো। এ মতই, বেটায় নু চাচাজিরে জানোয়ার কইলিলো। আহা, ভাতিজা, জানোয়ার বলতে বাঘ বুঝাইছি, কুত্তা নে। ও বা, তেল মারা বাদ দেও। আফজল কই আছে, জানা থাকলে কও আমরারে। কইয়া দিতাম পারি, অইলে। অইলে কিতা বা? কইলাও টপ পারি। আমারে তুমিতাইন ফাসাইও না রে বাবা, নাইলে যে আফজল লুঙ্গি উঙ্গি খুলিলিবো। ও কটাইচ্ছা, আজকুর বাদে আফজলরে আর তুমি চউখে দেখতায় নায়। কারণ হে থাকবো 3.5 আত মাটির নিচে। এই, তাইলে তুমরা এক কাম করো, তুমরা দৌড়ো তার পিছে পিছে। হালাইন অউ বায় গেছে, অউ বায় গেছে, অউ বায় গেছে, অউ বায় গেছে। যাও, তুমরার বাপরে তুকাওগি যাও। আচ্ছা, ইতারে ইবা বিদায় করলাম, ইতা গেল কই? ও তার আগে সেই মুখুলি। মন্তাইচ্ছা? ও মন্তাইচ্ছা। হ্যাঁ? বেরিয়ে আসো। কিতা রে মনাই, তুই ইনো কিতার লাগি? দারোগা অ্যারেস্ট। হ্যাঁ? কিতা রে মনাই, দারোগা পাইতে কানো আর অ্যারেস্ট করতে কারে? তুই মাতছ না বেটি চাচি বেটি। মন্তাইচ্ছা, ও মন্তাইচ্ছা, তুমি আমারে কত সময় আঞ্জা করি ধরবায় নি বাজান? আমার শরীলে বড় গত্তর গত্তর করে। আমার জানো করতে পারে কত সময় আঞ্জা করি ধরিয়া কান্দিতাম। আমার ভাতিজা কষ্ট পাইছে রে বা। দূর হ, গুলামর ফুয়া। আস্তে ধরো, আমার খেত ক্ষতি করে নাকি? দূর হ। আস্তে ধরো, খেত ক্ষতি করে নাকি? ও মনাই, তোর চাচারে ছাড়িয়া কিতা অইছে খুলিয়া ক। মনে হয় তার বাপ মরি গেছইন, তারে কানতে দে। আমরা আছি রে পুত, কান্দিস না, কান্দিস না। মন্তাইচ্ছা, আমার বাপ তো বউত আগে মরি গেছইন বা। তে কে মরছে, তোর মা নি? মাইজি তো বাক্কা আগে মারা গেছইন বা। ইয়াল্লা, ইতা কিতা তে কান্দে, একবার আসে, একবার বলি। এরে গো, ইগু কিতা পাগল অইগেলো না কিতা? অত সময় দেখলাম কান্দের, অখন দেখি আসের। ওই, ওই, ইগুর ভূতে ধরিলিলো না কিতা? আমার না, বেটা। ইয়াল্লা, ইয়াল্লা, মারতে। ইতা করস কেনে? চাচা, কেনে আমি ইতা করলাম? হুনতায় নি? তে হুনো। আইজ 6টা বছর থাকি জমশেদ খাঁর বাড়িত চাকরর এখান পড়ি থাকছি কেনে জানো নি? ক, তুই ক। তে হুনো রে বাবা, বড় খিয়াল আছিল না, আফসোস আছে। জমশেদ খাঁর ফুড়িগুতারে ফুসলাইয়া ফাসলাইয়া প্রেমর ফান্দো ফালাইয়া আমি মনাইয়ে বিয়া করিয়া, বুঝছো নি, জমশেদ খাঁর ফুড়ির দামান অইযিতাম, কিন্তু আফসোস, পারলাম না চাচাজি। কেনে, কিতা অইছে? কিতা আর অইতো? ধরা খাইয়া মনো কয় জমশেদ খাঁয় নানি উড়া দিছে, যে জমশেদ খাঁ খাইয়া তানরে পানিও খাইতো না। ধরা খাইছি না বাবা মন্তাইচ্ছা, কিতা অইল? নসিবো নাই। মায়ার ভালোবাসার পাখি উড়াল দিলাইছে। তে যা সবর করিলা। করলাম, ওবা, অখন আসলাম কেনে আমি ইখান জিকা করতায় নি তে? ওই, আও কানো কইলা, রুশে কইতে আমি বাজারো যাইতাম আবার মিক্সার আনাত। মিক্সার তো রে বাবা, তুমি অইযিবায় অখন মন্তাইচ্ছা। অউ খুশিতে আমি মনাইয়ে আসিলাম। আমি মিক্সার অইযিতাম, ইতা কিতা মাতো? জমশেদ খাঁর ফুড়ি লইয়া কে ভাগছে জানো নি? হে বেটা, আমরার গাঁওর কেউ নি? তোর বেটি মুখ বন্ধ করো। তুমার ফুয়া আফজলে লইয়া জমশেদ খাঁর ফুড়ি লইয়া ভাগছে। ভাগছে? ইতা কিতা কস? আমার ফুয়া আফজলে লইয়া ভাগছে? হ্যাঁ? ইয়াল্লা, আমার কই তোর রে? আমি ইতা কিতা হুনি? আরে বাবা, কিতা আর হুনতায়? তুমারে এই মুহূর্তে আমি ধরিয়া আনি জমশেদ খাঁর বাড়িত লইয়া যাইমু। ও আফজলর মা, আমি চউখে কুন্তা দেখরাম না বে, আমারে ডাক্তারো লইয়া যাও। আচ্ছা, লইয়া যাইমুনে, আগে ঘরো আও। মন্তাজ আলী, বেদিশা বইন্যো না রে বাবা। টানিয়া ছেছড়িয়া লইয়া যাইবো, টানর লগে লঙ্গিও খুলতো পারে। যদি লঙ্গি তুমার খুলে, তাইলে তুমার শরম বা, মানষে দেখিয়া আসিবো। ও মনাই, তোর চাচারে লইয়া যাইস না রে বা, জমশেদ খাঁয় জানে মারিলিবো। ইখান আমার কিচ্ছু করার নাই গো মাই, আমি বেটার চাকরি করি, বুঝছো? আমি বেটার কথার গুলাম। বেটায় অর্ডার দিছে, তুমার জামাইরে লইয়া যাইতাম, যেহেতু তুমার ফুয়া বেটার ফুড়ি লইয়া ভাগছে। তাছাড়া আমার কইলজার পাখি লইয়া তুমার ফুয়ায় ভাগছে। আমি তো তুমার জামাইরে আর তুমার ফুয়ারে খাইছি। আরো কয়টা দিন কিবা হায়াত আছিল, অইলে তোর ফুয়ায় বাঁচতে দিল না গো আফজলর মা, যদি ফিরিয়া না আইতা বিতা বাঁচারিস। ও বেটি, হুনো, মসজিদর মাইকে দি কান কান্তা দিয়া একটু খেয়াল রাখিও। যদি নানি তুমার ফুয়ায় আফজলে জমশেদ খাঁর ফুড়ি লইয়া আইও, তাইলে হবাদি ফাটাইও, বুঝছো নি? তার বাদে জমশেদ খাঁয় তুমার জামাইরে ছাড়বো, নাইলে শেষ। জামাই কই আইছো, লাড়ি ইস্তায় বেটি, হায়াত থাকতে জামাই শেষ। আটে বা। উবা রে বা, নাই, আমারে দুইখান মিনিটর সময় দেও, মাই বউ গুতারে দেখি শুনি যাই। ও বা, এ রে, এ রে, not allow. কইলাম রে ফিরিতি না, ফিরিতি না। আও, চলো, জমশেদ খাঁর ওখানো গিয়া ফিরিতি করবা বেটা, যখন লাড়িত বাড়ি দিব না রে, তখন এমনেও বাড়িব না ফিরিতি। আটো। 100 টেকা ট্যাঙ্কি চলে আছে, আজ কুনটা? ও আল্লাহ রে বা, এখন আমি কিতা করতাম? ও আল্লাহ, তুমি উদ্ধার করো রে বা, ফুয়াও বাড়িত নাই, আমি এখন কিতা করতাম রে বা আল্লাহ। চাচা রে বা, ইলা চাইও না, খুব ডর করের, বড় টেনশনো আছি। টেনশনর কাম করছত তো, নিমসার বাইচ্চা, কত বড় কাম করছত, বুঝলে নি কেন? নিমসার করে নিমসা, নিমসার বাইচ্চা। এরে, তুমি নু কইলায় তুমার আব্বার নাম মন্তাজ আলী, তে নিমসা কে? তুমি চিন্তায় নাই বেটি, মন্তাজর এক ভাই আছিল নিমসা, হে হগুর বাইচ্চা। ও চাচা, আমরা একজন একজনরে ছাড়া বাঁচতাম না, এখন আমরা কিতা করতাম? এরে, দুইজন তো একলগে বাঁচতায় পারতায় না। এক কাম করো, আমি দিলাই দুইজনরে এক সমাধান করিয়া। তুমি যা সমাধান দিবায়, আমরা মানমু চাচা, আমরারে খালি তুমি বাঁচাও। আফজল, এক কাম কর, তুই বাড়িত যাগি, তোরে যদি কেউ কুন্তা জিকায়, কইবে তুই ইতা কুন্তা জানোস না। আর আমি যেলা পারি জমশেদ খাঁর গেছে ফুড়িরে কিছু গছাইয়া দিরাম। ইতা কিতা কও চাচা? আমরা যেহেতু বারই গেছি, আমরা আর ফিরিয়া যাইতাম নায়। ও চাচা, আমিও ফিরিয়া যাইতাম নায়। আমার আব্বারে তো বালা করি চিনইন, রাইত ঘুমো জবো করিলিবা। তুমরা ইলা বাগিয়া কদিন থাকবায় বেটি? এরে হুনো, যেদিন ধরা খাইবায়, ওদিন তো বুঝবায় রে না। আর জমশেদ খাঁরে আমি বালা করি চিনি, হে মানুষরূপী একটা জানোয়ার। আমরা মরতেও রাজি চাচা, তবে একলগে মরমু। তে যাও মরো গিয়া, আমার যেখান কইবার আমি ওখান কইলাম। তে তো আমরারে আনতায় না আছলায় বা, অত সময় আমরা চিটাগাঙ্গর গাড়িত থাকলাম নে। কিতা কইলি? এরে হুনো, বাংলাদেশর কুনু জাগাত গিয়া রে বাবা তুমি বাঁচতায় পারতায় নায়। সারা বাংলাদেশর মাঝে জমশেদ খাঁর নেট ছিতরাইল। চাচা, তাইলে তো আমরা দুইজনর আত্মহত্যা করা ছাড়া আর কুনু পথ নাই। আচ্ছা, তুমরার কিতা বিয়ার বয়স পার অই গেছে না কিতা? তুমরা প্রেম করছো বেটাইন, বালা কথা, বাড়ির গার্জেনরে জানাইতায়। ই সুযোগ পাইছি না চাচা, তাইন আজকে গেছলা দেখা করাত। ওই নি, তো কিতা করছিল? ধরা খাইছিল না কিতা? না বা, চিঠি দিতাম তাইরে, আর চিঠি গিয়া পড়ি গেছে তাইর বাপর উপরে। ই কিতা কই, ই কিতা কইবে? শেষ পর্যন্ত কিতা তুই বাঘর পিঠিত গিয়া জানি মারতে আছলি নি? আমি কিতা ইচ্ছা করি দিছি নি বা? আচ্ছা, আচ্ছা, তো বাগলে কিলা ওখান কো? তাইন গেলা বন্দুক আনাত, ও বাদে আমরা জানর ডরে দুইজন বাগছি। দূর বেটা, আস্তা গাঁওর মানষে জানে জমশেদ খাঁর বন্দুক আছে, কিন্তু নষ্ট, চলে না। না চাচা, ঠিক করি আনছইন গত মাসো। ই কিতা কও বেটি, জমশেদ খাঁর বন্দুক ঠিক অই গেছে নি? হবে আফজল, চিটাগাঙ্গর বাদর গাড়ি কোটাত, কও রে পুত, দরকার লাগে চাচায় নানি টার্মিনাল পর্যন্ত নিয়া দিয়া আইবো নে। এখন যাইমু কিলা বা? তারা কিবা স্ট্যান্ড পর্যন্ত গিয়া হারছে। আচ্ছা নি, যে তুমার চাচির বুরকা আছে তিনটা, এগুন আমি মরার বাদে কেউরে দিছি না রে পুত, আইজ কামো লাগবো। আও, আইজ বুরকা পিন্দে ফাকাইলাই। কিন্তু চাচা। আরে কিন্তু মারিস না বেটি, ওবায় আয়, ওবায় আয়, তিন বেলা লাগাই। হ্যাঁ? এরে গো, ই বইয়া ইনো টেনশন কররায় কেনে? তুমার তো শরীর খারাপ করবো। রমজান আর মতই তো গেছইন, ফুরিরে পাইলে এমনে লইয়া আইবা নে। এরে হুনো, তুমারে আমি একটা কথা কই, তুমি আমার টেনশনর মাঝে গিয়া আর টেনশন বাড়াইও না। যাও, যাও, তুমি ঘরো যাও, ঘরো যাও। এরে গো, আমার ফুরির এমন কিতা বয়স অইছে, তুমি আমার ফুরিরে কুন্তা কইও না, যা বুঝানির আমি বুঝাইমু নে। তাইন বুঝাইতা? এরে, তুমি কিতা বুঝাইতায়? তুমি কিতা তাইরে বুঝাইতায়? তুমারে ঘরো থইয়া কত বড় কামটা করলো, একবার চিন্তা করছো নি? ছি, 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 ছি। আর মানুষ পাইল না, এমন এগুর লগে গেল, মন্তাজর ফুয়ার লগে, যে মন্তাজে আমার বাড়িত চাকরর লাখান কাম করছে, গুলামি করছে, অগুর ফুয়ার লগে গেল। ছি, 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 ছি। মানষরে আমি মুখ দেখাইতাম কিলা, কছইন, মুখটা দেখাইতাম কিলা? আমি কিতা করতাম? আমারে দুষো। আমি জানিয়া বই থাকছি নি, তাই অত বড় কাম করবো। আচ্ছা, তাই আউক দন বাড়িত, আইলে দেখবায় নে তাইরে আমি কিতা করি। তুমার ফুড়িরে তুমি কিতা করবায়, ইখান তুমি জানো। ওই রে, মন্তাজ আর তার ফুয়ারে আমি খাইছি। এরে, খুন খারাপিত যাইও না, নাইলে সারা জীবন নানি জেলো পইচ্চা মরবায়। তে এক কাম করো, আমারে মারিলাও, আমারে মারিলাও তুমি, তো শেষ, ঝামেলা শেষ, একবারে শেষ, অইলো নি? ইতা কিতা মাত মাতো? তুমারে আমি মারিলিতাম কেনে? চাচাজি। কিতা বে? তুমরা খালি কিতা লাগিবে? এই! চাচাজি, আস্তা গাঁও তুকাইছি, তারারে পাইছি না। পাইলাম না মানে কিতা? হে? ইতা কিতা হাওয়াত মিলাই গেছে নি? এ কিতা মাতো? চাচাজি, হ্যাঁ। আমার কাছে লাগের তারা মনে হয় গাঁওত আর নাই। ই কিতা কছ রে মতই তুই? আমার ফুড়িরে কিতা আর তুকাইয়া পাইতাম নায় নি? আমার একমাত্র ফুড়ি। তুমার যন্ত্রণায় বুঝছো নি, একটা কাম আমি মনর মতো করতাম পারি না। যাও, যাও। এই হুন মতই, ই গাঁওত তনে বারনির মাত্র তিনটা পথ আছে, তিনো পথ আমি বন্ধ করি দিছি। আমার মনে হয় তুমরা তুকানির মাঝে কুনু রং করছো। চাচাজি, একটু পরে তো হাঞ্জা অইযিবো, তখন তো তারা গাঁও তনে ভাগি যিবো, তারারে আটকাইবা কিলা? এই রমজান, হুনো, তুমরা অখনো জমশেদ খানরে চিনতায় পারছো না। এই জমশেদ খানর চউখ ফাঁকি দিয়া ই গাঁও তনে একটা পিঁপড়া বারইতো পারে না, আর তারা তো মানুষ। এই হুনো, তুমরা গাঁওর প্রত্যেকটা ঘরে ঘরে তালাশ করো, যে ঘরো তারারে পাইবায়, অউ ঘরর মানুষও তুমরা বান্ধিয়া আমার গেছে লইয়া আইবায়। যাও। জি আচ্ছা চাচা, জি আচ্ছা। ওবা রমজান আলী, আটো, আটো। কিতা কও বা মতই ভাই, সারা দিন থাকি আটরাম, কিচ্ছু খাইতাম না নি? মতই রে। জি চাচাজি। ঘর তনে গিয়া আমার বন্দুকটা লইয়া আয়। জি। তারে দুইটা বিচি খাওয়াইয়া দিলাই, তো দেখবায় নে আর জীবনে পেটো ভুক লাগতো নায়। যা। জি আচ্ছা চাচাজি, নতুন মানুষ বুঝছে না চাচাজি, বুঝছইন নি? এই, কিতা রে খাইতে? আট, আট। এই মারো। খুব ভালা করি হুন। এই, তুমরা হুনিয়া রাখো। জি, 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 জি। যতক্ষণ পর্যন্ত আমার ফুড়িরে তুমরা তুকাইয়া বার না করছো, ততক্ষণ তুমার সবর ঘুম এবং খানি হারাম। জি। জি, যাও। জি, জি, জি। যাও। জি, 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 ভালা করি। মন্তাজ রে, তোরে খালি আমি একবার পাই, তো দেখবে কিলান চিবাইয়া তোরে আমি খাই। মনাইরে পাঠাইলাম কত সময় আগে, নাই, খবর নাই, কই গিয়া পড়িছে রে বই? পয়লা খবর অইবো, এর বাদে তুমি উড়া খাইবায়, তখন নাচ অইবো, গান অইবো, বুঝছো নি? কি আনন্দে আকাশে বাতাসে, আমার পাখি লইয়া বাতাসে। তুই আমার আব্বা, আমারে ছাড়ি দে, বুঝছস নি? বুড়া কালো যদি আমার আড্ডি বাড়িয়া ভাঙ্গিলায় না নি, বুড়া আড্ডি জুড়া লাগতো না। ইখান তুমার ফুয়া চিন্তা করলো না কেনে? ভাই, ভাই, তুমার আড্ডি ভাঙতো, বুড়াইন্তর আড্ডি কিলান ভাঙ্গে আর বুড়াইন্তে কিতা করইন অখানতা দেখমু আমি। দেখো চাইবা শুনা, দুষ করলো ফুয়ায়, অখন সাজা দিলার তারা, বাপ রে, দেখি, অগুর আত থাকি অগুরে ফিসকাইল যায়নি। ও মনাই, পাইছত নি? ও দরিয়ান, দরিয়ান, হারামজাদারে বা দরিয়ান। ওই পাইছি তো, তুমি কই থাকি আইলা, হুয়া কি কটাই? ও কটাই ভাই, আমারে বাঁচাও রে বা, আমারে ধরিয়া লইয়া যার গি নানি, জমশেদ খার দার তলে আমারে কুরবানি দিত। কারে বাঁচাইতাম, তোরে নি? তোর ফুয়ায় যে কাম করছে, বুঝছত নি? তোর ফুয়ারে ফায়ার করি মারলো, দুখ মিটতো নায়। আমিও তো অখান কই চাচা, আমি এতিম অসহায় অবলা, কইলজার মাঝে বেটার ফুয়ায় ফুকুর দিল। চাচা, তুমি দেখা যায় আইজকু সত্যর পক্ষে কথা কও, বিষয় কিতা? বাথরুমো আছলাম রে পুত, আখতা খবর পাইয়া ফাল মারিয়া বারইছি, বুঝছো নি? পানি লইছি কিনা মনো নাই, জমশেদ খার ফুড়ি করি কথা। ও কটাই ভাই, হুরুমান থাকি তুমার লগে চলিয়া বুড়া অইছি বা, অখন তুমার আগে কিতা যাইতাম গি নি জগৎ ছাড়িয়া? এরে হুন, ভেলকিবাজির মাত না, খবর নাই, শক্ত করি ধর হালারে। নাইলে ছুটি যাইবো। ওই। আর ছুটিয়া যদি যায়, আর জীবনে ধরতে পারতা নায়, বালা। হেরান লাগাইছে বা বেটা, ধরো, ধরো, বেটা, ধরো। ধরো, ধরো, একটা বার ধরো, চাচা। আর ফোন আইছে ভাই। হ্যাঁ? দেখি, দেখি। দেখি, দেখি। চাচা, দেখানি যাইতো নায় বা। একটা মিনিট বেটারে রাখো, আমি না, ধরছি, ধরছি, ধরছি। ধরছি, ডাক করি। এরে, সকালে এই, সকাল শেষ করলি, হ্যালো। সকাল শেষ করলি। হালাই রইলে এখানে বা হালার বেটা, দৌড় মারস না, গাটালুর বাচ্চা। হাছাউ কইরায় নি কটাই ভাই, না গেম খেলরায়? এরে হুন, বাঁচতে অইলে না রে, আমারে ঠেলা মারি ফালাইয়া দৌড় মার, এক দৌড়ে আমার বাড়িত যাইস। এই ভাই তো বিসমিল্লাহ। ও ভাই। এ, কটাই, কটাই। ইয়াল্লা, ইয়াল্লা, ফোনটা রাখছে। বুঝছা? এ? মন্তাজ কই? এ? দেখলায় না রে বা হালার বেটা। আমার ইটা মারি ফালাইয়া মন্তাজ বাগছে। গুলামর গুলাম। চাচা, ও কুন কামটা তুমি করলায় বা, আমি কুন জবাবটা গিয়া দিতাম? লে, আমি কিতা করলাম? আমারে আরো মারলো। তুই চিন্তা করিস না, আমি যেলা পারি হালার বেটা মন্তাজরে আমি ধরিয়া লইয়া আইরাম। তুই খালি বাড়িত যা। দেখিও রে বা, যুদি তুই মন্তাজরে আইনা দেও না, তাইলে কিন্তু আমি জমশেদ খাঁরে কইমু তুমি মন্তাজরে ছাড়ছো। এরে এক কাম কর, এখন আর জমশেদ খাঁর বাড়িত যাইস না, বুঝছস নি? আমি দেখিয়া আইছি তার মন মেজাজ খুব খারাপ, বুঝছস নি? যারে পার তারে মারের। অখন তুই যাগি তোর বাড়ি ভাই। না গেলে নু বেটা আমারে বাদে পিটবো বা। ও না যে জানো নি, জমশেদ খাঁরে ও বা নি মারাত লাগলে জানোয়ারর লাখান পিটে। ও হুনো বিয়াক্কল হাগাটা লুটুয়ার মাত হুনো বা শুনা, এই এক কাম কর, কাইল সকাল যুদি অয় না নি তে তার রাগ একটু বাটিও লামলে লামতে পারে, বুঝছত নি? মাইর একটু কম খাইবায় বা, আল্লাহ বাদর দিন বিয়ান অইলে। আর অখন অইলে সাত আটটা বলন দে লাগবো। আচ্ছা, অবশ্য কথা কিন্তু খারাপ কইছো না। আচ্ছা, বাড়িত গেলে কিন্তু বিপদো পড়ি যিমু। যুদি রমজান আর মতই আইয়া দেখিলায়। ওই আরো যে ফোন দিছিল বা। 2 দিন বাদে আমার প্রেমিকা, 2 দিন বাদে তোমার বৌমা অইতো বা। আচ্ছা, আচ্ছা। ওই আর তাই খালি কর, তাই বেমার যাইতাম, তারা বাড়ি যাই। যাও, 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 যাও। তুই আর গেছে রে, কেউরে নিম দিও না, আমি যাই। না, না, নিম আর দিতাম নি, আল্লাহর হুয়া, খালি রাইতখান হুয়া দেখবেন নি। তোর বাপে তোরে কিলা লাড়িত চাইরটা বলন দে, গুলামর গুলাম। এ মতই, খালি খাইলে অইবো নি? বেটা ফুড়ি তুকাইতাম না নি? ইবায় নু হাইঞ্জা অইযার। এই, আগে খাইলাই। যে বেটায় খাইবার সময় দেয় না, বেটার কাম করতাম কিতারে, আর তুকাতুকি কিতারে? রাইত 12টার সময় গিয়া কইমু, "ও আস্তা দিন তুকাইয়া পাইছি না তোমার ফুড়িরে।" শেষ, বাস, খালাস। আচ্ছা, আচ্ছা। অউ নি বা তুমি তাইন তানর বিশ্বস্ত মানুষ। নয়া নয়া আইছস তো রে, কুন্তা বুঝরে না। কয়েকটা দিন যাউক, কয়েকদিন যাওয়ার পরে বুঝবে জমশেদ খাঁ কি চিজ, অত্যাচারে বাগবে। তে তুমি তাইন অতদিন টিকলায় কিলা? আমার রে ভাই, বাড়ি ঘর, আত্মীয় স্বজন কেউ নাই, যাইবার জাগাও নাই, অউ পড়ি থাকছি। আর আমার যা আছিল, আমার বাপের টেকার বিনিময়ে সবতা মানষে লিলিয়া দিলাইছইন, আমারও যাওয়ার জাগা নাই। ইতা বাদ দেও রে বা, বেটার ফুড়িগুতারে তুকাইয়া দেখি মিলে নি। এই মারুফ, হুন, ইতা মাতিয়া লাভ নাই। শামসুর দোকান তনি ফুতলা আন গিয়া, বুঝছস নি? রাইত 12টা মান তো কাটানি লাগবো, বুঝছস? তুই আর খাইয়া টাল অইস না রে বা, বাদে আমরারে বিপদো ফালাইবে। রমজান আলী, তুই বালা করি জানোস, মতইয়ে নিশা খায় নি, নিশায় মতইরে খায় না, বুঝছো? অইছে রে বা, বুঝছি, জাতে মাতাল, তালে ঠিক। অইছে, পয়সা দেও। এই মারুফ, টেকা লাগতো নায় বে, টেকা লাগতো নায়। মাস শেষে জমশেদ খাঁ এখানো দেইন টেকা। ই কিতা কও বা? চাচাজিয়ে কিতা মাস শেষে তুমাতানরে নিশার টেকাও দেইন নি? কেনে? রেশন পাইলে তুমিও আরম্ভ করিতায় না কিতা? মাগনা পাইলে বিষও হালাল রমজান ভাই। দূর বেয়াদ্দব, বেয়াদ্দব, কত বড় কথা কর, দেখলে? আচ্ছা, অইছে, বাদ দেও, ইগুরে মাইরো না। এই, আমরা অইলাম তোর সিনিয়র বস, আদব কায়দা ঠিক রাখিয়া মাতিস, বুঝছো নি? যা, মাল লইয়া যা। যা, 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 যা। কত বড় কথা কর, এ? হ্যাঁ, ইগুরে মারতে হয়, বুঝছো না? হুন রে বা মতই, খাইরাম যখন নানি, পয়সাগুন হালাল করি খাই। আইজকুর দিন পার অইগেলে নানি, বেটার ফুড়ির কলঙ্ক লাগি যিবো। আয় ফুড়িগু তুকাই। কলঙ্ক লাগার আর বাকি রইলো কই? আচ্ছা রে রমজান আলী, মনো করি দেখ চাই, তুই যে পাঞ্জাবি ইস্তরি দিছলে আর জ্বলি গেছিল, বেটায় তোরে কি মাইরটা মারছিল, হ্যাঁ? মনো কর। ইয়ে মানে? হুন রমজান আলী, তোরে একটা কথা কই, যে যেলা বুঝছস নি, তার লগে অলা চলতায়। অউ যে না আফজলে, বেটার ফুড়ি বাগাইয়া লইয়া গেছে। আমি নেই নি। খুব। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। ওই, ও চাচি। চুপ! আর চিল্লানি না। চিল্লানি না। আইজ তোরে মারিয়া আমার গুসা মিটাইতাম। ও ভাই, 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 ভাই। কানছে, কানছে, কানছে। চুপ, চুপ। ইতা কিতা শুরু করছো তুমি? ইগুরে মাররায় কেনে? এই মহিলার লাগি আমি কুন্তা করতাম পারি না। তুমারে কতদিন না করছি, ঘর তনে বারই আইতায় না। তো এর লাগি তুমি পরর ফুয়ারে মাইরা ফালাইতায় নি? মারতাম। ইগুরে আমার মারতাম অইবো। ইগুরে না মারলে আসল কথা বারইতো নায়। বউত বড় কালপিট ইগু। এই, বারো, তার থাকি আসল বারইয়া যায় কিলা। এই, এই, হারামজাদা, তার থাকি আসল বারইয়া যায় কিলা। ও, ঠিক আছে। হারামজাদা। এরে, ওটা যে উল্টা পাল্টা মাতবায় না। কাইল কিতা করছো, কাইল কও। অখান কওয়ার লাগি তো আইলাম। হুনো বা জমশেদ খাঁ, তুমার দুঃসংবাদ হুনিয়া আমিও মন্তাজ আলীরে গেছলাম ধরিয়া আনতাম। হে নু কয় হে ধরিয়া আনছইন, তুমি মাঝখান তনে ছাড়ি দিছো। হ্যাঁ? ও আল্লাহ, এবো তুমার দুনিয়াত দিন রাইত অর রে বা। অউ হালার ফুয়া অখন কিতা হুনাইলো, হে? এরে কটাইচ্ছা, দিন রাইত অর ইখান কইয়া কিতা বেশ খেলাইরায়? আচ্ছা গো বাবা, তুমি কও চাই, তার মতো চেংড়া ফুয়ার কথায় মন্তাজ আলী আইবো নি? তুমি কিতা কইতায় চাইরায় কটাই ভাই? তা অখান কইতাম চাইরাম, আমি মন্তাজরে বুঝাই বাজাইয়া লইয়া আওয়ার পথ লইছি, তুমার বাড়িত আইতাম। আর হে নু পথো মাঝে পাইয়া কাড়াকাড়ি আরম্ভ করিছে। কটাইচ্ছা, তুমার কুনু ক্ষতিটা আমি করছি? ইখানে রে বাবা, মিছা মাতি আমারে বন্দুকর নালির তলে ফালাইরায়। মিছা মাততাম কেনে? তুই কইছত না নি? তুই যুদি মন্তাজরে আনিয়া দিতে পারস, তে জমশেদ খাঁয় তোর বেতন বাড়াইয়া দিবা, বেইমান খানোর। ইখান অইতো পারে কটাই ভাই, বেতন বাড়াইবার লাগিয়া কয়দিন ধরিয়া একবারে পাগল অইগেছে। ডাহা মিছা কথা রে বাজান, কেন মোরে কতল করিতে চাইয়াছো? এই চুপ, মুখ বন্ধ। ও কটাই ভাই, মানলাম তুমি মন্তাজরে ধরিয়া লইয়া আইছো, কিন্তু হে বাগলো কিলা? মন্তাজ তো হেতার বাগছে, মন্তাজরে যখন মনাইয়ে আমার আত থাকি টান মারি নে, তখন মনাইর আত থাকি টান মারি মন্তাজ বাগছে। কটাই ভাই, তুমি একটু খাড়াও, আমি ঘর তনে আই। হ্যাঁ? ও চাচাজি রে, ও তোমার বাবা ধরছে, তোমার আল্লাহর দোহাই লাগে বন্দুক আনা যাইও না চাচাজি। পাও ছাড় মনাই, আমার মাথা নষ্ট উঠি গেছে, পাও ছাড়। এরে গো, মন্তাজরে কাইল পাইছে না তো কিতা অইছে, আইজ পাইবো। এর লাগি তুমি যারে তারে মারিলতায় নি? ও চাচি, আমি তোমার অত বিশ্বাসী মানুষ অওয়ার পরেও তুমি আমার কথা বিশ্বাস কররায় না। বিশ্বাস কররায় কার কথা? ও ঠগ বাটপার বুড়া বেটার কথা। বিশ্বাস করলাম অউ কারণে, তুই আমারে কাইল খবর না কইয়া আইজ আইয়া কইলে কেনে? তুই আমার অত বিশ্বস্ত মানুষ, হ্যাঁ? যদি মনো করস বিশ্বস্ত, তাইলে কাইল কেনে খবর কইলে না? কই আছলে তুই? কই তুই নাক ডাকাইয়া ঘুমাইছলে আমারে অখান ক, আইজ কিতার লাগি তুই আইলে? এই মনাই, হ্যাঁ স্যার, তুমরা বেটা মানুষর সুবিধা অসুবিধা বুঝো না, বুঝছো নি? আজকে দিনকুর ভিতরে মন্তাজরে ধরিয়া লই আইবে, নাইলে খুব অসুবিধা অইবো। ও কইলাম। বুঝলাম না, হে আইয়া বিপদো ফালাইলো, আবার হে আইয়াউ বাঁচায়, কাহিনী কিতা? বই রইলে কেনে, হারামজাদার ফুয়া, ডাক্তার আইবো। ও যে আর কি? যাই, যাই রে, যাই আর গিয়ে কিতা? কটাই ভাই, হ্যাঁ? ইটা একটাও বুঝলাম নি রে বা, কামর না। না, না, কামর না, কামর না। ও কটাই ভাই, হ্যাঁ? একদিন গতই গেল, অখনো রে আমার ফুড়িগুতার কুনু খোঁজ পাইলাম না। হুনো জমশেদ খান, সব জিনিসো মাথা গরম করিও না, ইনো মান ইজ্জতর ব্যাপার স্যাপার আছে। মান সম্মান আর কুনতা রইল নি রে বা কটাই ভাই? এর বাদেও সময় আছে ভাবি, বুঝছইন নি? যা করার ঠান্ডা মাথায় করতে অইবো, মানুষ আসাইও না। কটাই ভাই, তুমি তো আমারে খুব বালা করি চিনো। স্বার্থর লাগি আমি কতটুক অমানুষ অইতাম পারি, ইখান তুমার খুব বালা করি জানা আছে। ওইটাই কারণ, তুমার কইলজাত যেহেতু আত দিছে, অইলে রে ভাই তার মা বাপর তো কুনু দুষ নাই, তারারে হেরাস কররায় কেনে? দুষ আছে কটাই ভাই, এমন কুলাঙ্গার ফুয়া জন্ম দেয় কিতার লাগি, পরার ফুড়ি লইয়া বাগে। হ্যাঁ, ইখান ঠিক কইছো। অইলে তুমিও তুমার বউরে জিকাইতায় পারো, এমন কুলাঙ্গার ফুড়ি জন্ম দেয় কেনে, পরার ফুয়া লইয়া বাগে। কিতা বা কটাই ভাই, তুমি দেখি অখন অইন্য সুরে মাতো, হ্যাঁ? অকটাউ দুনিয়ার নিয়ম রে বা ভাই, বুঝছো নি? উচিত মাতলে ভাইসাবর মুখ বালা না। এই মতই, তুই কটাই মিয়ার উপরে একটু বালা করিয়া নজর রাখিস চাই। রে মতই, হ্যাঁ। যেমনে গিয়া ঘুমাইমু না নি? 3 দিনর ভিতরে কিন্তু আমারে আর ডাক দিস না। আমারে ডাক দিস না। ও নাই, জি, ও মেলা কেনে উড়া খাইছো জানো নি? না রে ভাই, তুমি এতিম রে, অসহায়তার লাগি উড়া খাইছো রে ভাই, হাছা কথা কইছো। অবলারে সব লাইতে পারো, অবলারে মারতে তো আরাম পায়, নরম জাগা তো, বুঝছো? কটাই রে, তোরে বদদোয়া দিলাম, অভিশাপ দিলাম, ভালা অইতো নায়। আমার মা নাই, বাপ নাই, এতিম অসহায় গতিকে মারছস, তোর ভালা অইতো নায়। আর কান্দা যাইতো নায়। আর কান্দা যাইতো নায়। যাবে। হ্যাঁ? মতই, বাট্টি রমজান আলী, কিতা বিষয়? তুমরা যে জিমাই জিমাই বাল্লাই বাল্লাই আটরায়, তুমরা তো চাইতে লাগে রাস্তাটা রাইট। ওটা টানছো, স্লিপ। আর অখন জিমাইরে আই অন্য। কিতা ঘটনা কও চাই? মনাই, হুশ ঠিক করি মাত। আস্তা রাইত তুকাইছি, গরু ছাগলরে যেলা তুকাইন, ওলা তুকাইছি, বেটার ফুড়ি আর ফুড়ির জামাইরে। ওই। হুর বুড়বক, ইলান কথা বলিস না, তোর বাবায় হুনলে কাটিলিবো। ও মনাই, তুই কই আছলে সারা রাইত? তুই পাইলে না নি কুনুখানো তুকাইয়া? এ রমজান আলী বাট্টির বাচ্চা, ঘুম থাকি ফাল মারি উঠিয়া মাত, ভিতর হজাগ করি মাত, কিতা মাতরে? বুঝো জান না, অর্ধেক দিশা রই গেছে, আর অর্ধেক বেদিশা নি। কিতা মাতরে ক্লিয়ার করি কও। ও নাই। হ্যাঁ? ও নাই রে। কিতা বে? তোর কানের গুড়ি লাল কিতা? চাচাজির বাড়িত নাই রে নি? দূর বেটা, কিতা মাতস কয় সময় বুঝছস নি? আর মাতিয়া লাভ নাই, হুন। রাইত ঘুমাইছে নি, আর বারিক বারিক রে ভাই, কালা কালা এক মশা। আর বতবতে তাসিছন কানর গুড়ির মাঝে, বুঝছস নি? আর এমন এক জ্বলাও কানর গুড়ি মনে লাল অই গেছে। ও নাই, আমার গেছে লাগের বে, ইগুন বাদাম অইছে, বাদাম। ওই, ওই, ওই। সাদা সাদা কালা কালা মশা, হ্যাঁ? ই তো দেখরাম রে মনাই, জমশেদ খাঁর জুতার নিচের দাগ বেদাগ। তুমি হাকিম হইয়া হুকুম করো, পুলিশ হইয়া ধরো, সর্প হইয়া দংশ করো, উজা হইয়া সারো। তুমি বাঁচাও, তুমি মারো, তুমি খাওয়াইলে আল্লাহ, আমরা খাই গো আল্লাহ, তুমি খাওয়াইলে আমরা খাই, এই যে দুনিয়া কিসের লাগিয়া? এত যত্নে গড়াইয়া। Break, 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 break. এ বেটাই, হ্যাঁ? আমি গানর সুরটা কেনে তুললাম? হ্যাঁ। তুমরা আমারে জিকাইতা না, আমারে প্রশ্ন করতা না। কেনে? আচ্ছা, কিতার লাগি কছাইন রে মনাই? আমি উড়া খাইছি কটাই মিয়ার লাগি। হ্যাঁ? উড়া খাওয়ার পরে এই কটাই মিয়ায় আমারে আবার উদ্ধার করছে। ওটার লাগি মনর কষ্টে ই গানটা গাইলাম। মনাই রে ভাই, কিতা করবে? সবর করিলা। ই মুকামর মাইর, আমরাও কিতা কম খাইরাম নি? অইছে রে দেরাটি বাট্টুর বাচ্চা হুন। এ মতই, ইতা মাতি অখন লাভ নাই। এই মুহূর্তে অখন অ্যাকশন, আমরা যাই মন্তাজ আলীর বাড়িত। যেলান মাইনষে নি বিলাইরে দৌড়িয়া টানিয়া আছড়াইয়া নিয়া ফালাই নিল, ওলান মন্তাজরে দৌড়িয়া আনি লইয়া যাইতে অইবো। আর ইখানো গফ করলে অইতো নায়। আমি আর আটতাম পারতাম নায় রে ভাই, আমার পেট জ্বলি যার পেটর ভুকে। রমজান আলী, চিন্তা করো না, চলো। মন্তাজ আলীর বাড়িত না তুমারে ভাত খাওয়াইমু, পেট ভরাইয়া একবারে। সুজা হো, দূর বেটা, সুজা অইতে। আরামে দাঁড়া। অখন আমার লগে আটো। এই খাড়া। এগু, দুগু, তিনগু। চাইরগু। আরগু। ও। ইগু কই, মারুফ কই? ওহো, কাইলকে না নি মতই মিয়া জমশেদ খার গুণগান করছইন। অউ ডরে হে ভাগছে। হায় রে হায়, আমরা তো এগু মরছি। এ জান বাঁচাইছে ভাগ্যে। চলো। এই যে দুনিয়া কিসের লাগিয়া। ও কটাই ভাই, আমারে লইয়া কই যাইরায় তুমি? কুনতা তো কইলায় না। এরে হুনো, মন্তাজর কুনু খবর এখনো পাইরাম না, বুঝছো নি? কুনুখানো যুদি মরেও নাই, তে তো ইন্না লিল্লাহি হুনলাম নি, এখন পর্যন্ত হুনলাম না। ভাইরে বা, ঢং করিও না, হাছা করি কও, কই লইয়া যাইরায়? ঘটনা অইলো গিয়া মন্তাজ আলী তো নাই, অউ চিন্তা করলাম বাকি জীবন একলা কাটাইতায় কিলা, অউ লগে লইলাম। নাই মানে, কিতা কইতা চাইরায়? তুমার জামাই নাই, আমার বউ নাই, অউ তুমারে লইয়া বারইছি নানি, একটা বাজু লাগাইতাম। এরে কটাই ভাই, ফাজলামি করিও না, আনাইলে কিন্তু আমি চিল্লাইয়া মানুষ দলা করিলিমু। আর চিল্লানি লাগতো নায় গো বইন, বুঝছো নি? তুমারেও মন্তাজ আলীর গেছে লইয়া যাইরাম, আও। কটাই মিয়া? হ্যাঁ? কারে লইয়া গাঁও চক্কর দিরায় বা, কও চাই? বুঝলাম না, ইনো গাঁও চক্করর কিতা পাইলে তুমি? দেখিনি বা চক্কর মাররা, এইন কে রে বউ? এইন অইলা আওরত, তুমরা কই যাইতায়? আগুলাত যখন কুকাম করতায় বা, ই ফতে ফতে কেনে রে বউ? হুন রে মূর্খ মানব, আগুলাত নায়, আওরত, আর আওরত মানে বেটি মানুষ। হ্যাঁ? বেটি মানুষ তো বুঝলাম বা, কার বউ লইয়া যাইরা ইখান কইতায় না নি? ধুর কপাল পুড়া, ইগু মানষর বউ নায়, আমার বউ। এরে কটাই মিয়া, আস্তা জীবন থাকি দেখছি, হুরু থাকি বড় অইছি, তুমি লাড়ার বাই বুঝইয়া গাঁও চক্কর দিরায়, তুমি বউ পাইতায় কই বা, হ্যাঁ? ও মাই, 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 মাই। আল্লায় মিলাইয়া দিছইন, তুমার সমস্যা নি? আটো গো বউ। খাড়াও বা, খাড়াও বা চাচি। শেষ বয়সো যে জাগাত রে বাজান বিয়া করছো, ভাবির মুখখান দেখাই যাও গো। ঢুকলাম বাচ্চার ভাত, এই চাচার বউ ভাবি অয় কেমনে? আর আমার বউ তোরে দেখাইতাম কেনে? কটাই মিয়া, আমার গেছে লাগে রে বাবা, ইগু জমশেদ খার ফুড়ি। তুই পাচার কররায়। হুনো চাইবা শুনা, হুনো চাইবা শুনা। এই, হারামজাদার ফুয়া, তোর চকুর মাঝে টাটা পড়ছে নি? সাইজে বুঝোস না নি, কিগু বুড়ি আর কিগু ফুড়ি? ইতা বুঝি না রে বাবা, আমরা দেখতাম অইবো ইগু কার ফুড়ি। ওগো, মুখখান খুলো চাইন। আল্লাহ মাবুদ, দেখো চাইন, এক শয়তান অকলে এক বেড়া বেড়ছইন যে। এই বেটা, ইগু আমার বউ না, অউ দেখ মন্তাজ আলীর বউ। কটাই মিয়া, অত সময় বুঝলাম রে বাবা, তুমি কুন কাম ঘটাইরায়। মন্তাজরে আমরার আত থাকি উস্কাইলছো। আর অখন আস্তে আস্তে তার বেটিরেও কিন্তু তুমি পাচার কররায়। ও বা, হুনো, ই বেটি নু আমরার আসামি। কিওর আসামি? এরে হুন মনাই, অবলা নারীর উপরে নারী জুলুম করিস না, ইতা পারে না বেটা। এরে গো চাচি বেটি, হুনো, মুখ খুলিয়া হাছা ইমানে কও চাইন, তুমার ফুয়া আর তুমার জামাই কই? আমরা তখন তুমার বাড়ি রওয়ানা দিছলাম। আমি কিচ্ছু জানি না রে বাবা, কটাই ভাই আমারে কই লইয়া যাইরা আমি তাও জানি না। মনাই, আমার সন্দেহ অয় না, ই বুড়ায় সবতা জানে। আমিও একই সন্দেহ কররাম, খাড়া মাতিস না। হুন মনাই, আফজলে জমশেদ খার ফুড়ি লইয়া কই ভাগছে, আমরা কিচ্ছু জানি না। আমি যাইরাম বিচারিরে লইয়া মন্তাজ ভাইর গেছে। আও গো বইন, আও। ওই মনাই, কটাই মিয়ারে দেখি ছাড়ি দিলে। চাচাজিরে গিয়া সবতা কওয়া লাগবো। তুমরা এক কাম করো, গাঁওর যেগালা বাকি রইছে, ওগালা গিয়া তুকাও, যাও। তুই কিতা কইতে চাইরা? আমরা তো কুন্তাও বুঝরাম না। হায় রে হায়, তে কইতেছইন টেংরার বাজার গিয়া পৌঁছিলা না, তাইলে কিতাও মাততাম তুমরার লগে। তুমরা এক কাম করো, তুমরা গিয়া ওগালা তুকাও, আর আমি ওবাদি গিয়া দেখ কুন খেলাটা ধরে। যাও, যাও, লেট করিও না, যাও। এই হুনো, তুমরারে কইলাম একটা সেকেন্ডর লাগি তুমরা হরবায় না। Bus stand, rail station, CNG station সহ যত স্টেশন আছে, প্রত্যেকটা স্ট্যান্ডর উপরে তুমরা খুব ভালা করি নজর রাখবায়। দেখা মাত্র আমার গেছে ধরিয়া লই আইবায়। মতই, মনাই, রমজানে আস্তা গাঁও তুকার কিন্তু, বুঝছো নি? অইছে। হ্যাঁ? এবলা ফোন রাখো, চাইরটা ভাত খাইলাও গিয়া। পরে মাততাম, পরে মাততাম আমি। কিতা অইছে? আমারে কুন্তা কইরায়? না খাইয়া থাকলে তো তুমারও শরীর খারাপ করবো, এমনেও তো তুমার ডায়াবেটিস। আর খাইয়া কিতা করতাম? আমার কিতা খানি আর মুখে দিয়া বাইবো নি? ও বাচ্চাগুতারে আমি কত কষ্ট করিয়া, কুলো পিঠা করিয়া মানুষ করলাম। আর বড় অইয়া আমার বাচ্চাটা আমারে কলজা খুলিয়া লইয়া গেছে। কলজা খুলিয়া লইয়া গেছে। আমারে তুমি আর কাইন্দবার লাগি কইও না। ও সুমাইয়ার বাপ, তুমি আর কাইন্দো না। আমিও তো মা, আমারে দেখো না, আমিও তো মন বান্ধিলিছি। যে ফুড়িরে মা বাপ চিনলো না, ই ফুড়ির লাগি আর কান্দাকাটি কইরা লাভ নাই। হুনো সুমাইয়ার মা, আমি যা বুঝার বুঝি লিছি। আমার ফুড়ির কুনু দোষ নাই, আমার ফুড়ি দোষ করতে পারে না। যা দোষ মন্তাজ আলীর ফুয়ার। হে কুসাল্লা দিতে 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 আমার ফুড়িরে হাত করছে। চাচাজি, আগেও আমি কইছিলাম নি, যা বেড়া লাগার, কটাই বুড়ায় লাগায়। আরে, কিতা কইছে আমারে খুলিয়া কও। কাইল আমি কইছিলাম নি চাচাজি, মন্তাজ আলীরে কটাই বুড়ায় আমার আত থাকি ফিসকাইয়া বাগাইছে। আর আইজকে আমি নিজর চউখে দেখিয়া আইছি, মন্তাজ আলীর বউরে লইয়া আটি আটি মার মার করিয়া কটাই বুড়ায় কই যার। ইতা কিতা মাতস বে তুই? মন্তাজর বউরে লইয়া কটাই যার? অয় গো চাচি আম্মা, আমার মনর কিতা জানো নি? ইতা সব তো অনে কটাই মিয়ায় করার। মন্তাজর বউরে আর মন্তাজরে কটাই মিয়ায় সেভ করি থইছে। তুই মন্তাজ আর মন্তাজর বউদি কিতা করতে বেটা? তুই আমার ফুরিরে তুকাইয়া আনতে। হুনো, দরকার আছে। অউ যে কথায় কয় না নি, কান টানলে মাথায়। মন্তাজ আর তার বউরে ধরি আনতে পারলে আফজল এমনেউ বাড়ি আইবো। চাচাজি, এর আগে কটাই বুড়ারে ধরার দরকার। আমি 100% শিওর আছি, কটাই মিয়ায় কিতা লুকার আমরার গেছ থাকি। সবতাউ বেটারে ধরলে মিলবো। তোর যারে ধরা লাগে ধর, আমি ইতা কিচ্ছু জানি না, আমি আমার ফুরি চাই। চাচাজি, আমি একটা কথা কই, বেজার অইবা না। ইনো বা কিতা কইতে? না, না, কইরাম অউ কথা। যেহেতু তাই মান ইজ্জত মারিয়া গেছে, হ্যাঁ। আফজলর লগে ভাগিয়া, অখন আপনে ই ফুরি আনিয়া কার গেছে বিয়া দিবা? কানার গেছে বিয়া দিমু, কানা ধরিয়া বিয়া দিমু। আচ্ছা, আচ্ছা, যদি সাহস দেইন আপনে, তাইলে কানার গেছে বিয়া না দিয়া, একটু যদি আমার মুখে খেয়াল রাখতা আর কি। দিমু, তোর টাইম বিয়া দিমু, তোর টাইম বিয়া দিমু। আমার লগে বিয়া দিবা? ওই, ওই। কসম? কত বড় চাচি। যা, যা, যে কান্না মারিতে আমার কোনো দিয়ে যা। চাচিজি, দোয়া করবা। আই, আল্লাহ ভরসা। সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। এরে, এগুলা কে গুনগুনি করে? আমি জানি না, আল্লাহ জানেন কে আছে। আমার তো ডর করে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, মনো করি করো ভূত আছে, আমি ডরাই না। তোমার বাপে কেউরে পাঠাইলা না কিতা? ইয়া আল্লাহ, এখন আমরার কিতা অইবো? ও মন্তাজ আলী। ও কটাই ভাই। ইয়া আল্লাহ। আরে বও, বও, বও। ও কটাই ভাই, তোমার ঘরো ভূত আছে নি রে ভাই? দূর, ভূত নাই, ভূত নাই। আমার নিজর কানে হুনছি ভাই, ভূতে মাতের। ও ভাবি, তুমি কই আছলায়? কারে ভাবি ডাকরায়? তোমার কিতা মাথা নষ্ট অইছে নি? বও, শান্তি অইয়া বও, বউত মাত আছে। ও কটাই ভাই, বিয়া করলায় কুন দিন? এনে তো আফজলর মার লাখান লাগে। দূর হারামজাদা, ই তো আফজলর মা, তোর বউ, নিজর বউরে চিনে না নি, খারাপ কানো। ওই নি, তুমি ইনো কিলা আইলায়? কটাই ভাইয়ে গিয়া লইয়া আইছইন। ও কটাই ভাই, আমরার লাগি আর কত করতায় বা তুমি, বাদে নু বিপদো পড়বায়। এরে, যতদিন তুমাতান ই বিষয়টা সমাধান অইছে না, অতদিন অনো থাকো। আমার তো আর ই বাড়িত কেউ নাই। বাবা, জমশেদ খাঁর মানষে যদি খবর পায়? আরে বইন, আমার বাড়িত যে আছো, ইখান কেউ সন্দেহ করতো নায়। আর যদি ই বিষয়টা আমি দেখমু নে। ও কটাই ভাই, আমার গুলামরে কই পাঠাইছো, জমশেদ খাঁয় পাইলে জানে মারিলিবো। হ্যাঁ, পাইতো না, হে অখানো আছে। এ বেটা আফজল, আফজল। আব্বা। আব্বা, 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 মারে যাই, কত বড় কাম বানাইছো। দূর, এই করে, ও, ও। আচ্ছা, হুনো, আমি কই, মানিয়া নেওগি, ফুয়া ফুড়িন্তরে মারিয়া লাভ নাই, বুঝছো নি? আমি কাইল রাইত কাজি আনাইয়া নাইনি, দুইওগুরে বিয়া পড়াইয়া দিলাইছি। ও কটাই ভাই, ও কিতা করলায়? তার ফুরিগু পৌঁছাইয়া নিয়া দিলাইতায়। অখন বিয়া করাইয়া দিয়া নু মউত কনফার্ম করিলিলায়। মন্তাজ আলী, হায়াত, মউত, রিজেক, ইতা সব তো আল্লার আতো, বুঝছো নি? ইতা চিন্তা না করি খালি একটা সাবধানে থাকিও। আচ্ছা, এক কাম করো, তুমি তাইন আত মুখ ধো, আমি ফিশারি থাকি, এই 2 দিনর মাঝে ফিশারিত গেছি না, এর মাঝে খবর পাইছি আমার ফিশারি বুলে মাছ নাই গেছি, কিন্তু মারিয়া। একটা মিনিট। ইটা লাগতো না রে গো, লাগতো না, লাগতো না, তোমার মা বাপরে সালাম করো, সালাম করো। ওই যে, ওই যে, ওই যে তুমি তাইন আত মুখ ধো, আইয়া একলগে খাইমু, আমি ফিশারিটা দেখি আই। এগুলাম বাচ্চা, হামাইয়ারা, হাছাউ বিয়া করছত নি, কাবিন কত দিছত? আব্বা, বড় লোকর ফুরি তো। না, বেশি নায়, 12 লাখ 30 হাজার 103 টেকা। বৌমারে লইয়া ঘরো যা। আছে গো, ঘরো। আব্বা। ও, বাচ্চা, তোর মারে বিয়া করার সময় দিছি না নি 3003 টেকা। অখন আবার কই যাও, আব্বা? মিসকার বালা যাইছি, মিসকার বালা যাইছি। ওই দেখো চাইন, যাইও না কইলাম, বিপদো পড়বা। দেখো চাইন, বিপদ নাই বিপদ। তোরে কইলাম রে বা, বেশি খাইস না। খাইয়া দেখছইন অখন টাল অইয়া হুতিত আছো। এই, রমজান আলী, কইলাম নু, নিশা আমি খাই, হে মরে খায় না। বুঝছি তো, ওটার দ্বারা কিতা আস্তা দিন এক জাগাত বই থাকতে নি? মনাইয়ে দেখলেউ খবরটা গিয়া চাচাজির গেছে কই দিবো। এই, চউখ বন্ধ, অন্তর খুলা বে। আমি কিতা একলা খাইছি নি? তুইও তো আমার লগে খাইছস। বাদাম পড়লে দুইওগুর লাইরো পড়বো একলগে, বুঝছস নি? অইছে রে বা, আর বেশি বাপ মারিস না। উঠ, উঠিয়া আয় দেখি গিয়া ফুড়িগুতা তুকাই, উঠ। ওই, ওই মুরব্বি, দেখি মুখখান ঘুরাও। ইয়াল্লা, আমারে কিতা কইরায় রে পুত? ও চাচা, মন্তাজ আলীর ফুয়া আফজলরে দেখলায় নি? হারামজাদান খাইয়া টাল অই গেছে না, আমারে চিনরা না। ইয়ে না বেটা, এ রে, আমি দেখছি না রে পুত, চাচা যাইগি। যাইবায়, যাইবায় রে বা, যাইবায় রে বা। পাগল অই গেলা কেনে? আচ্ছা বা, কও চাই, মন্তাজ আলী বেটারে দেখছো নি? ওই, ওই, কাইল একবার দেখছি নানি, রেলো উঠিয়া নানি, সিট পার না নানি, টিটিরে ডরাইয়া অবায় থাকি অবায় গিয়া চিটাগাং যার, আমি এবলাকা টিকিট একটা করছি। তোরে আমি কইছলাম নানি রে বা, আফজল বরিশাল, হ্যাঁ। আর মন্তাজ চাচা চট্টগ্রাম গিয়া আরছইন। হ্যাঁ, হ্যাঁ, হ্যাঁ। এই। না নি বা মন্তাজ চাচা? ওই, অইতো পারে, আমার তো শক্ত করি ধরলাই কেনে তে? মন্তাজ চা, হ্যাঁ? চোখ বন্ধ, অন্তর খোলা। এই। তুমি মনো করছো নি তুমারে আমি চিনছি না? নাম ধইরা ডাকলে তো বাজান দৌড় দিলাইবায়। কৌশলে তুমারে আটকাইছি বা তুই। ও বাবা, এ রে আল্লাহর দুয়াই, চাচা মিস কারণত বারইছে, আমারে ছাড়ি দে, অবলা মানুষ। ছাড়মু, ছাড়মু। ডাইরেক্ট জমশেদ চাচার সামনে নিয়া ছাড়মু। ও বাবা, এ রে, আমি তো কুনু দুষ করছি না, আমার লগে ইতা কররা কেনে? বারবার ফুয়ায় না করছিল, বারইও না, বারইও না, দারুণ মিস করে, তা করলে যাইস না বেটা, হাত ভাঙ্গি দিব। অত মাত না রে, অত মাত না। আমরার নিশা কাটি গেলে তুমারে কিন্তু ফিটা লাগাইমু বাজান। নিতাইগি যখন নিয়ত করছে, তে ছাড়ো, আমার লুঙ্গি খান পিন্দিলাই, উবা রাখো বেটা, খালি কে যাইস না, আমি যাইরাম গি নি বাগিয়া। কিন্তু ভালা করি কিন্তু। ভালা করি। যাইরাম গি। সাথ দেওয়া লাগবো নি বাজান? না রে বাবা, সাধু দেওয়া লাগতো না, সাথ দেওয়া লাগবো নি বাজান? সাধু দেওয়া লাগতো না রে। দেখলে নি বে? দেখরায় নি হালত? ইয়া আল্লাহ, অখন তো বিপদো পড়ি গেলাম। হুন, গেছে গি যাউক গি। ইখান যেন মনাইয়ে কুনু কলে হুনে না। হুনলে বিপদো পড়ি যিমু। ও। বেটা আমরার বেতন কাটাইয়া রাখিলিবো, বুঝছো? বুদ্ধি ঠিক আছে, বুদ্ধি ঠিক আছে, না, কওয়া যাইতো না, কওয়া যাইতো না। যাও, যাও। তে আর কত সময় ডিউটি করিলে? আর ডিউটি আর কিতা, আমরার আবার ডিউটি আছে নি রে? ইটা তো পয়সার ডিউটি। মাছ ফালাইছে না কিতা? মাছর কুনু পাত্তা নাই। আর পাত্তা পাইতায় কিলা? চুরর চুর অকলে মারিয়া লইয়া যাইন গি। রাইত অইলে মারিলে। ই তো মনে অয় আমরার কটাইচ্চা। ও কটাইচ্চা। ও। এরে, এরে, এরে। ও ভাই, ও ভাই, ও ভাই। কিতা অইছে? কই যিতা? আমি যাই কই কিতা তোরে কইয়া যাওয়া লাগবো নি? আমি কুনবায় যাইরাম? ও বাবা রে, হকলতা তেরা মাত পাইও তুমি, আটো। এই হারামজাদার ফুয়া, আমি তো আটাত আছলাম, তুই এনে আমারে উবা করাইলি। কইয়ার আমার লগে আটো বা, জমশেদ খাঁয় কইছে তুমারে লইয়া যাইতাম। জমশেদ খাঁর যদি দরকার অয়, তে তো হে আমার গেছে আইবো, আমি কেনে তার গেছে যাইতাম? ও কটাইচ্চা, তুমি মনো করে বাবা আনি পাগল অইগেছো। জমশেদ খাঁরে চিনরায় না বাবা, হুনো, ই বেটা খাঁ বা খাঁ, যে খাঁর নাম হুনিয়ারলে আনি খানায় পড়ছিনে। এরে হুনো, তুমি তাইন তারে বউততা ভাবতায় পারো, অইলে কটাই মিয়া বেঙ্গু ভাবইন না তানরে। যাও রে, দুঃখ মনাইজি, রাগ সামলা। মনাই, কেনে খাড়াইয়া রাগ দেখাইরে? আমার আতো যে লাঠি, খেয়াল মনো কয় করছত না। ইগুতা লন্ডন থাকি আমার ভাগনায় দিছে। ও কটাইচ্চা, শুনা বাবা, নুরে, আইও না কেনে আমার লক্কান্তাত। তাইন তুমারে কিতা জিকাইতা বা? ও কিতা কইতো অখান জানিয়া ইয়া তুই আমারে কইলাইস, বুঝছত নি? অখন আমি যাই আমার ও আচ্ছা, এরে, তুমার বাবা আন্তার ধরছি রে বাবা, তুমারে যদি লইয়া না যাই, বুঝছি নি, বেটা আমার মারি ফালাই দিব। অনো খাড়া, অনো খাড়া। তোরে মারি ফালাইতো কেনে? আচ্ছা যা, আমি এক জরুরি কামে বারইছি। গিয়া কই সময় পাইলে আইমুনে। না রে বাবা, তাইন কইয়া দিছে নি, তুমার লগে করি লইয়া যাইতা। এই, কইলাম না আমি যাইতাম না। আর তুই ইবায় ইবায় চাস কিতা? মরকির বলাইন মতই আর রমজানও বাড়ছইরাম বা। ও আচ্ছা, আচ্ছা। মতই আর রমজান আইছে আর আমারে ধরিয়া লইয়া যাইতে। ও ফিকির করে না কিতা? অত সময় রে বাবা, আনি তুমারে তেল মারলাম না অনে। কুন সময় গলফি লাগাইয়া টানিয়া লইয়া গেলাম কিনি? আচ্ছা, আচ্ছা। আরে বাবা, আরে, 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 গুলামর ফুয়া। ও রমজান! ও মতই! এ কটাই, কটাইচ্চা যাইরা গি রে? ও আব্দুলর মা, আব্দুলর মা, ও আব্দুলর মা, আব্দুল, ও আব্দুল। ইয়াল্লা, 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 ইয়াল্লা। আব্বা, কিতা অইছে? হারছিলাম রে পুত ধরা খাইয়া। আজরাইলর আত থাকি খেজা মারিয়া ছুটি আইছি। এখন তো আমি দেখরাম তুমার কারণে আমরা ধরা খাইমু। আমার কারণে নায় গুলাম বাচ্চা, তুমার কারণে আমরা বুড়া বুড়ি বাগাত। আচ্ছা, কও চাইন, তুমি কুন দরকারে বারাইয়া গেছলা? মিসকা শেষ অইগেছে। আব্বা, যা অইবার তো অইগেছে, এখন কয়েকটা দিন যদি। খবরদার গো মাই, আমারে আব্বা ডাকিয়া নানি মউত কনফার্ম করিস না। তোর বাপে যতদিন নানি মানিয়া নিছে না আমার ফুয়ারে আর তোরে, অতদিন আমিও তোরে মানিয়া নিতাম না। ও হুনো চাইন, তাইন আব্বা ডাকতা না তে কিতা ডাকতা? আমরা তো এখন বিয়া করিলাইছি আব্বা। এক গালা না লাগা পর্যন্ত নানি তোর বউরে উঠিয়া আমারে মন্তাজ আলী কইয়া ডাকতো, নাইলে ভাইসাব ডাকিলাই। এরে ভাই, হুনো, তুমার কিতা মাথা নষ্ট অইগেছে নি? কিতা মাতো ইতা? কিতা নষ্ট অইবো না নি? যে হারে ধরছিল নানি ডাকাইত বাহিনী, অমনে লাগাইলো না বন্দুক নানি, ও ভাই গুল্লি বারাইলো নি। আম্মা, আপনে আব্বারে লইয়া ঘরো যাউক্কা। রইদে মনে অয় আব্বার মাথার কাম করে না। ওই গো মাই, আও তুমি ঘরো আও, ভাত খাইতায়। আর ভাত খাওয়া মারাইও না, জমশেদ খাঁ খবর দিয়া নিয়া কুন সময় মউত কনফার্ম করিলিবো। এই, ভাই, মেসলাইটটা দে। ও না, কিতা মাতরায় তুমি? এই, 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 মিসকার আছে। আইবায় নি, ঘরো আইবায় নি। আটো। মিসকার খাইতা। দেখো, আমার হউরর গুল্লি খাইয়া কিবা মরবায় তুমি। এরে, এখন তো আমার ডর করের। কিতা অইবো আমরার? কিতা আর অইবো? চিন্তা করিও না। যেহেতু কটাই চাচায় আমরার দায়িত্ব নিছইন, একটা সমাধান করিয়া দিবা অউ। সমাধান অইলেউ বালা। আম্মার লাগি আমার যে জানে টানে। ও, এখন তুমার আম্মার লাগি জানে টানবো, আমার লাগি আর জানে টানতো নায়। অত কষ্ট করি তুমারে বাগাইয়া লইয়া আইলাম, কটাই চাচায় আমরারে বিয়া দিয়াও দিলা, বাসর অইলো না, শাড়ি পিন্দিলায় না, আমার লাগি তো তুমার মায়াও নাই। অইছে, ডঙ্গর মাত বাদ দেও। আও, ঘরো আও, খাইতায়। ডাক দে। তুই ডাক দে রে বা, তোর গলার আওয়াজ উঁচা আছে। না রে বা, তুই ডাক দে। তুই ডাক দে, তুই ডাক দে। তুই ডাক দে, ডাক দে। তুই ডাক দে রে বা। কিতা রে? তুমরা কই থাকো? তুমরা কই থাকো? আমি মাইর খাই। এই তুমরা কই আছলায়? কার এত বড় সাহস রে? তোর শরীলো আত দিলে যে, ক তার নাম ঠিকানা। আমি থাকতে তোরে মারি দে। নাম ক। দেখবে নে বাত্তি নিবাইলিমু। আমারে আর ফান দিস না বাট্টির বাইচ্চা হুন। গেছলাম গি কটাই মিয়ারে ধরিয়া আনাত। বেটায় উবা সুবা কটা আমারে বাড়িছে, বুঝছো, জৌলা। এ মনাই, তুই অত বড় মাখাল নি বে? তুই একলা যাইরে গি কটাই মিয়ারে ধরি আনতে? আর মাতরে নি বেটা, আমি তো মনে করছি তুমরা দুগু আশপাশ আছো। অতার লাগি আমি সাহস করলাম। এর মাঝে বেটা এমন উড়া দিছে, আমি তুমরা ডাকতে ডাকতে পাই। এ মনাই, জি। কটাই মিয়া কই? আজি আর কই যায়? গেছলাম তো কটাই মিয়ারে ধরিয়া আনাত, বেটায় আমারে বাড়িয়া ধরিয়া বিদা করি লাইছে। বাদে মাইর খাইয়া বেটার পাও ধরছি, ধরিয়া কইছি, আপনে যাইতা সাহায্য করছেন। বেটা উঠিয়া কয়, তোমার চাচারে কই, দরকার অইলে আমার গেছে আইতে, আমি যাইতে পারতাম না। আমি কিচ্ছু বুঝলাম না। তুমরা জোয়ান তিনটা মানুষ থাকতে অউ বুড়া বেটা অগুরে ধরি আনতায় পারলায় না। তুমরা কিতা বে, তুমরারে আমি কিতা লাগি খাওয়াইরাম, ফিন্দাইরাম? আর তুমি অতা ঢং করতে করতে বছর যাইবোগি, আমার ফুড়িরে আর আমি পাইতাম নায়। আমরারে কইছে না বা, হে যেন কটাই বেটারে ধরাত যার, ইখান তো জানি না আমরা। কিতা রে, তুই একলা গেছলে গি নি শিকার ধরাত? চাচাজি, জুশে জুশে গেছলাম গি, মনো করছলাম তো খানবাড়ির দামান অইযিমু, বুঝছইন নি? অতার লাগি বাঘর খাঁচাত গেছলাম, গিয়া লুবা সুবা খাইছি। পারছত নি? উল্টা বেটায় আরো তোরে উড়া দিয়া দিছে। আসলে তুই খাইতেউ। ও বেটা, মন্তাজ আফজলরে থইয়া তুমরা কটাই ভাইরে সাতাইরায় কেনে? আমার ফুড়ির কুনু সন্ধান পাইছো নি? আগে অখান আমারে কও। আমার সন্দেহ কিতা জানো নি? এই সুমাইয়া আর আফজল কটাই মিয়ার আন্ডারে আছে। কটাই মিয়ারে ধরিয়া আনিয়া বাদাম দিলে সবতা বার অইবো। চাচাজি, আগে আমার বিচার করবা। কটাই মিয়া কেনে আমি মনাইরে মারলো, যে বাটে চড় মারছে চাচাজি, তুরার লাগি কিন্তু লউ আইয়া হারছে না কেনে। অইছে রে বা, তোর মুখখান বন্ধ কর, বেড়বেড়িটা বন্ধ কর। ও চাচাজি, অনে কিতা করতায় কওছাইন বা? কিতা আর করা? অখন যেন আমার নিজেও একশনে যাওয়া লাগবো। ইয়া আল্লাহ, তুমি বারাইও না বাড়ি তনে। বাদে কিতা তনে কিতা গিয়া করবায়? আগো মাই, তুমি আর আটকাইও না, আটকাইও না, আজকে একটা দফার কইতো। দুনিয়ার প্রেমিক। ইটা কও না কেনে? হ্যাঁ? ইনো আর প্রেমিক কই পাইলে? তুই তো প্রেমিক একলাউ। এই, হুনো। ইয়ার্কি মারি না, লম্বা মাত মাতিও না। আসলে আমার লগে। দুনিয়ার প্রেমিক দেখো। ইয়া আল্লাহ, আল্লাহ জানে কুন কাণ্ড যে গিয়া ঘটাইবা। আল্লাহ, তুমি রাখে। কটাই মিয়া। এই, কটাই মিয়া। এই, বাবা। বাও। ও, জমশেদ খাঁ দেখি, আর সব দেখি আমার বাড়িত, কিতা বিষয়? এই, বেটা, হারে নাকি তালি তো? এই, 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 কিতা বিষয় খান সাব? আমারে ইয়া গ্রেফতার করইন কিতা লাগি? অখনো তো গাত আত তুলছি না। জানে বাঁচতে অইলে কও আমার ফুড়ি কই? ভাই রে, তারা যেনো আছে, নিরাপদে আছে। কেনে তারার পিছে লাগি রইছো? দেখছো নি দাদাজি? আগে কইছে নি বেটা সবতা জানে। কও, মন্তাজ আলী কই? এরে, তুমি তাইন যা মারা লাগে, আমারে মারো, কটাই ভাইর কুনু দুষ নাই। সাব্বাস কটাই ভাই। শেষ পর্যন্ত দেখি ই বুড়া বুড়িরেও তুমার বাড়িত আনিয়া লুকাইয়া রাখছো। মন্তাজ আলী, বালায় বালায় কইলাও আমার ফুড়ি কই, নাইলে আইজ ই বাড়িত রক্তর বন্যা বইবো কইয়া দিলাম। ও খান সাব, যা অইবার তো অইগেছে, দুইটা বাইচ্চায় ভুল করিলিছে, মানিলাও না কেনে? ভুল করছে মন্তাজর ফুয়ায়, তারে বার করি দিলাও, আমি সবরে ছাড়ি দিমু। কটাই চাচা। এ বেটা, তুমরা বাড়ি আইলা কিতা লাগি? হ্যাঁ? কিতা লাগি তুমরা বাড়ি আইছো? হ্যাঁ? আমার লাগি আমার বাপ চাচায় মাইর খাইরা। ইখান আমি সহ্য করমু কিলা চাচা? এই, এই বড়, হারে বলে কিতা লাগি? তোর শ্বশুর বাচ্চা। এই, এই, হারামজাদা। চুপ, কটাই মিয়া। হারামজাদা, অন্যায়কারীর বাচ্চা। কটাই ভাই, তুমি আমার গাত আত তুলি দিলে। খবরদার, খবরদার কইলাম। এই সংসার বাচ্চা, আফজল আর সুমাইয়ার গাত যে আত তুলবা, তার আত আমি ভাঙ্গি ফালাই দিমু, সিধা কইলাম। ওবা, তুমার তো কুন্তা নাই, তুমি মাঝে হামাইয়া কিতা লাগি তুমার জীবনটা দিলায় রে বাবা, কও চাই। আমি জানি তারা আমার কুন্তা নাই, তার বাদেও তারার লাগি আমার জীবন দিতে বাধ্য। কারণটা কিতা কইবা নি বা কটাই চাচা? তুমি কেনে অত ইন্টারফিয়ার কররায় কেনে? বাবা রে, আমারও ঘর সংসার আছিল বেটা। এক সময় কটাই মিয়ার নাম হুনিয়া আনলে আস্তা এলাকার মানষে ডরাইতো। তোর লাখান কিছু মনাই খনাই অকল নানি, আর 10টা আমার বডিগার্ড থাকতো বেটা। আমারও এগু ফুড়ি আছিল বেটা, অউ লাখান। গরিবর এগু ফুয়ারে বালা পাইয়া ঘর সংসার ছাড়িয়া গেছে গি। ইতা কিতা কও বা? আমরা তো কিচ্ছু জানি না। বাদে কিতা অইলো? আমিও তুমার লাখান মানুষ লাগাইছলাম, এমন ভয় হুমকি দেওয়া আরম্ভ করলাম, যার কারণে আমার ফুড়িয়ে। কিতা অইছে কটাই চাচা? আমার ফুড়ি, আমার ফুড়িগিয়ে তাইর ভালোবাসারে লইয়া সারা জীবনকুর লাগি আমারে অপরাধী করি আত্মহত্যা করলো। ফুড়ির খবর পাইয়া তাইর মায়ও রাগে দুঃখে দরজা লাগাইলো। আর চিন্তা বা করতাম পারলাম না, চিন্তা বা করতাম পারলাম না। এর বাদ থাকি আমিও ধন সম্পদ, শান মান সবতা ফালাইয়া তুমরার গাঁওত আইয়া পড়ি রইছি। মন শক্ত রাখো কটাই ভাই। ও জমশেদ খান, ই ফুয়া ফুড়িরে যদি আমি আশ্রয় না দিতাম, তে হয়তো বা তারা কুনু না পথ পাইয়া আত্মহত্যা করলো অনে। এরে হুনো, আমি কিন্তু তারারে আশ্রয় দিছি, কাজী আনাইয়া বিয়া পড়াইয়া দিছি। কিতা কইলায়? বিয়া পড়াইয়া দিলাইছো? ভাইরে, কাম তো তারা ঘটাইলিছে, মান সম্মান যা যাওয়ার গেছেগি। এখন অন্তত পক্ষে শান্তিভাবে তারারে বাঁচার সুযোগ দেও। খান সাব, আমার ফুয়ায় এক ভুল করিলিছে, অখানতা বাদ দিয়া মানিয়া নেউক্কা গি রে বা ভাই। চাচাজি, কটাই চাচা যেখান করছইন ভালার লাগিউ করছইন, আপনার ফুড়ির জীবন বাঁচাইছইন। দেখউক্কা কিতা করতা আপনে, আমরা তিনোগুর আবার মত আছে। হুনো জমশেদ খান, তারারে মারতায় ধরতায় পারবায়, কিন্তু তুমার তো কুনু লাভ অইতো নায়। অইলে রে ভাই, ফুড়িরে যে সময় শাসন করার কথা, ই সময় করছো না, এখন আর করিয়া কুনু লাভ নাই। বরং মায়া করিয়া ঘরো তুলো, ঘরো তুলাত লাভ অইবো। কটাই ভাই, আপনে আমারে মাফ করি দিবা। যে দায়িত্ব আমি পালন করতাম আছলাম, অউ দায়িত্বটা আপনে পালন করছইন। ভাইরে, আমার গেছে মাফ চাওয়া লাগতো নায়। তুমি যে তারারে মানিয়া নিছো, অখান তো বড়। আফজল। আপনারারে কইরাম, ফুড়ি ভাতিজিরে আপনারা খুব শাসন করি রাখবা, বুঝছইন নি? যদি ইলা কুনু কাম ঘটাইলায়, তে দৌড়াইয়া জীবন নষ্ট করবা না, তারারে সুন্দর করি বাঁচার সুযোগ দিবা। অন্তত আমার ফুড়ির লাখান অকালে জীবন ঝরতো নায়।